이번에 저와 함께 진행해 볼 실습 예제는 DMU 키네매틱스 영역입니다. 먼저 준비해야 될 상황 확인해 보도록 하겠습니다. 카티아 V5 준비되어 있고요. 자, 홈페이지 접속되어 있습니다. 자, 홈페이지는 DMU 키네매틱스 쪽에 첫 번째 실습 예제로 대관람차 페리스 휠이 되겠습니다. 자, 이번 예제의 특징은 컨셉 단계의 페리스 휠 어셈블리를 이용한 키네매틱스를 구축해 놓은 상태에서 자, 양산된 모델링, 자, 실제 양산된 모델링을 자, 마무리 짓고 컨셉 단계의 키네매틱스 제공된 파일을 드레스업을 기능을 이용해서 키네매틱스를 마무리 지어보는 자, 그런 예제로 진행될 겁니다. 자, 스타트 파일 클릭해서 자, 압축되어 있는 실습 예제를 자, 파일을 여시고 압축을 풀어보도록 하겠습니다. 자, 기본 디폴트 다운로드 폴더에 압축을 한번 풀어보도록 하는데요. 자, 확인 후에 자, 압축 풀은 파일에 DMU 페이지 01 키네매틱 예제 1번을 실행해서 자, 준비된 카티아 작업창에서 파일을 열었습니다. 자, 여기서 DMU 페이지 1 키네매틱 예제 1번에 픽스부터 캐빈 6번까지가 바로 컨셉 단계의 와이어프레임으로 구축되어 있는 페리스 휠 어셈블리라고 보시면 되겠습니다. 자, 실제 페리스 휠 어셈블리의 자, 모델링은 여기 서브 어셈블리로 구축되어 있는 자, 요 파트라고 보시면 되겠습니다. 그래서 자, 요 실제 페리스 휠 어셈블리라는 서브 어셈블리는 자, 만들어져 있지 않은 상황에서 자, 이전 컨셉 단계의 픽스부터 휠, 캐빈 1번부터 캐빈 6번까지의 컨셉 단계의 키네매틱스를 구축을 진행을 하고 자, 그리고 양산 단계의 디테일한 모델링을 마친 뒤에 이 컨셉 단계의 키네매틱스와 양산 단계의 어셈블리 모델 간의 키네매틱스 링크를 걸어주는 드레스업 기능에 대해서 알아보도록 하겠습니다. 자, 먼저 페리스 휠 서브 어셈블리를 제가 별도의 새로운 창으로 오픈해서 자, 열어보도록 하겠습니다. 지금 이 페리스 휠 어셈블리라는 서브 어셈블리가 별도의 새로운 작업창으로 오픈됐는데요. 자, 여기에서 제가 캐빈 1번 파트를 6개를 만들도록 하겠습니다. 그래서 컨트롤 C 해서 어셈블리 레벨을 찍어서 컨트롤 V로 총 캐빈이 6개가 만들어졌고요. 지금 이 만들어진 스펙트리 상에서 어셈블리 작업 공간에서 자, 컨스트레인트 구속으로 조립을 진행해 보도록 하겠습니다. 자, 어셈블리 작업 공간에 정렬되어 있는 툴바 상태입니다. 자, 여기에서 코 인시던스 기능을 이용해서 자, 먼저 픽스 먼저 고정해야 될 픽스 파트부터 픽스 고정을 진행하고요. 그러면 constraint 툴바에 픽스 고정이 된 파트는 픽스드 파트라고 나옵니다. 자, 다음은 고정된 파트와 휠 파트 간에 자, 코인시던스와 옵셋 구속을 한번 진행해 볼 건데요. 자, 코인시던스. 자, don't prompt in the future. close 닫아주시고요. 자, 먼저 휠 파트를 하이드 진행해 주시고 픽스에 자,
회전 중심축, 그리고 휠의 중심축을 정했습니다. 다음은 옵셋. 자, 떨어진 거리 구속으로 휠의 요 파란색 부분의 영역과 픽스의 요 부분에 대해서 70mm의 떨어진 거리를 유지하면서 회전을 할 수 있도록 진행하고요. 자, 다음은 캐빈 1번부터 6번까지를 휠의 구속을 걸어주기 위해서 먼저 휠 1번만 남겨놓고 나머지 캐빈들은 자, 캐빈 나머지 캐빈들은 다 하이드 진행을 했습니다. 그래서 코인시던스를 이용해서 캐빈 1번의 요 중심축과 그리고 휠의 홀 센터 중심축을 정해줍니다. 자, 다음은 뒤쪽 부분에서 요 캐빈의 면과 휠의 면에 동일한 방향으로 일치 정해줬습니다. 다음은 캐빈 2번을 쇼하도록 합니다. 자, 다 동일한 캐빈 1번 파트를 컴포넌트 수가 지금 인스턴스 개수가 지금 6개로 지금 숫자가 1번부터 6번까지 다르게 표현되어 있습니다. 자, 그래서 먼저 축과 캐빈 2번을 숨긴 다음 2번은 4시 방향 쪽에 해당하는 홀입니다. 그리고 캐빈 2번 파트의 뒤쪽 면이 휠의 뒤쪽 면과 동일하게 일치가 되는. 자, 지금까지 컨트롤 U 진행하면 두 번째 캐빈은 여기 구속이 조립이 됐고요. 자, 이제 두 번째 캐빈은 숨기고 세 번째 인스턴스 캐빈의 축과 다시 세 번째 캐빈은 2시 위치의 홀 센터 중심입니다. 자, 이제 세 번째 캐빈의 뒤쪽 평면을 휠의 뒷면과 동일한 same 방향으로 컨트롤 U 업데이트를 진행하겠습니다. 자, 이제 캐빈 4번이 되겠습니다. 자, 캐빈 4번 부분의 중심축. 자, 그리고 캐빈 4번은 12시 방향의 홀 중심에 일치가 되고요. 자, 캐빈 4번의 또 뒤쪽 면. 자, 이 부분은 휠의 뒷면에 대해서 컨트롤 U. 자, 이제는 캐빈 5번 들어갑니다. 캐빈 5번 쇼. 자, 중심 정해 주시고요. 캐빈 5번의 중심은 11시 위치에 있습니다. 홀 위치 되겠고요. 자, 그리고 캐빈 5번의 뒤쪽 면이 휠의 뒤쪽 면과 같은 방향으로 업데이트 진행됩니다. 자, 이제 마지막이 되겠죠. 캐빈 6번. 자, 캐빈 6번의 중심은 7시 경의 홀 중심과 일치 정해 주시고요. 그리고 역시 캐빈 6번의 뒷면은 휠의 뒤쪽 면과 같은 방향으로 코인시던스 일치 구속 조건 들어갑니다. 자, 그럼 캐빈 1번을 쇼하면 다음과 같이 모든 구속 조건이 마무리가 된 상황이고요. 자, 지금 상황에서 constraint 구속 심벌들은 하이드한 상태에서 좀 전에 우리가 진행했던 DMU 페이지 1번에 키네매틱 예제 1번으로 들어오시게 되면 모든 페리스 휠 대관람차의 캐빈들이
6개가 다 만들어진 상황입니다. 자, 지금 상황에서 실제 이전의 컨셉 단계에 자, 2차원 컨셉 와이어프레임 단계의 DMU 키네매틱스 구축을 진행해 보도록 하는데요. 자, 페리스 휠 어셈블리, 서브 어셈블리는 하이드 해서 좀 숨겨놓고 진행토록 하겠습니다. 자, 워크벤치 이동을 위해서 DMU 키네매틱스로 이동합니다. 자, DMU 키네매틱스 작업은 자, 이렇게 컨셉 단계에 모델링 되어 있는 상황에 자, 픽스 고정하는 파트가 먼저 정해져야 되겠죠. 그래서 픽스 파트에 뉴 메커니즘이라고 메커니즘 트리를 하나 만드시면서 고정되어 있는 아래쪽에 픽스 컨셉을 정해줍니다. 그러면 트리상에 어플리케이션과 함께 컨스트레인트가 구성이 되고요. 자, 어플리케이션 메커니즘 트리가 지금부터 조인트 구성이 진행될 겁니다. 첫 번째 레볼루션 조인트로 이 휠 자체가 픽스된 컨셉에서부터 회전을 하게 됩니다. 자, 그래서 먼저 픽스 형상의 회전 중심축을 정의해 주시고요. 다음은 휠을 쇼하고 픽스 파트를 하이드 하시게 되면 휠의 센터 중심을 정해 줄 수가 있습니다. 자, 여기에서 각각 파트에 해당하는 평면은 각 파트 안에 자, 휠 먼저 중심축을 정의했으니까 각 파트 안에 ZX 평면 지금 컨셉 단계에 자, 지금 측면으로 돌려서 확인해 보시게 되면 자, 컴파스의 ZX 평면에 모두 자, 컨셉 단계의 스케치가 그려져 있습니다. 그래서 지금 레볼루션 조인트에 해당 플랜은 각 파트에 모두 ZX 평면을 찍어주는 걸로 진행토록 하겠습니다. 휠도 파트 내에 ZX 평면을 찍어줍니다. 자, 그러면 레볼루션 조인트가 필요한 자, 회전 작업에 있어서 필요한 객체는 축 두 개와 그리고 축의 노멀한 평면 각 파트 두 개가 정의되면요. 지금 상황에서는 동일한 ZX 평면이지만 널 옵셋이 아닌 자, 떨어진 옵셋 값을 체크를 해보면 0이라는 값이 나옵니다. 항상 레볼루션 조인트는 옵셋 값을 널 옵셋이 아닌 옵셋 값을 체크하는 것을 습관처럼 기억을 해 주시기 바랍니다. 0.01mm라도 떨어져 있는 경우에 레볼루션 조인트가 진행이 될 수도 있기 때문에 반드시 레볼루션 조인트에서는 옵셋 값을 체크해서 자, 지금 픽스된 형상의 휠이 앵글, 회전하는 각도의 앵글 드리븐을 자, 커맨드로 체크를 해 주시기 바랍니다. 자, 그러면 메커니즘이 can be simulated 된다라고 메시지가 뜨게 되는데요. 자, 이렇게 한 개의 메커니즘이 레볼루션 조인트로 커맨드가 진행되고 고정된 파트가 있으면서 세 개의 기본 레볼루션 조인트가 지금 적용이 됐고요. 다음은 1번 캐빈이 휠이 회전을 할 때 1번 캐빈이 자, 어떻게 움직여질 건지에 대해서 여러분들이 자, 구석을 줄 텐데요. 자, 1번 캐빈도 역시 레볼루션 조인트로 구성이 됩니다. 자, 먼저 선택을 휠의 축을 먼저 첫 번째 파트로 기준으로 휠의 축을 먼저 정의하기 위해서 캐빈 1번을 숨기도록 하겠습니다. 자, 휠의 회전 중심 축을 먼저 정의했고요. 그 다음에는 휠을 숨기고 캐빈 01 파트의 축을 정의했습니다. 자, 다음은 각 파트 내의 평면, ZX 평면을 정의해 주시면 될 겁니다.
자, 역시 레볼루션 조인트는 옵셋 값과 앵글 드리븐. 자, 휠 파트가 회전하는 거와는 또 별개로 캐빈 1이 휠 파트가 회전하는 거에 따라가면서 캐빈 1도 자, 회전을 어떻게 할 건지를 앵글 드리븐으로 컨트롤하게 됩니다. 자, 다시 메커니즘이 can be simulated 된다라는 메시지가 뜰 겁니다. 자, 이제는 캐빈 2번에 대한 자, 구속 조건으로 자, 시계 반대 방향으로 초록색 캐빈 2번이 되겠습니다. 캐빈 2번을 먼저 숨기고 휠의 중심축 다시 반대로 캐빈 2번의 중심축 이제는 휠의 작업평면 ZX 캐빈 2번의 작업평면 ZX입니다. 자, 동일하게 옵셋과 앵글 드리븐 체크를 진행했고요. 자, 다음은 캐빈 3번이 되겠습니다. 자, 캐빈 3번은 2시 위치에 존재하고요. 캐빈 3번을 먼저 하이드한 후에 휠의 중심축 정의하고 반대로 휠을 숨긴 뒤에 캐빈 3번의 중심축. 자, 각각의 평면, 옵셋, 앵글 드리븐, OK입니다. 자, 메커니즘이 역시 시뮬레이션 된다라는 메시지와 함께 이번에는 캐빈 4번 쪽은 12시 방향이죠. 자, 12시 방향에 캐빈 4번 하이드 후에 휠의 중심축. 자, 휠 숨기고 캐빈 4번의 중심축. 이제는 휠의 평면과 다음 캐빈의 ZX 평면. 옵셋과 앵글 드리븐 오케이 하면 다시 메커니즘이 can be simulation 됩니다. 자, 이제는 5번 캐빈으로 넘어갑니다. 5번 캐빈은 자, 캐빈 5번을 하이드 하시고 휠 축을 주시고 그 다음에 캐빈의 중심축 이제는 휠의 ZX 평면과 캐빈의 ZX 평면 옵셋과 앵글 드리븐 체크입니다. 자, 메커니즘 시뮬레이션 된다라는 거 확인하시고 이제 마지막 캐빈이 되겠습니다. 자, 마지막 캐빈 6번 쪽에 자, 하이드 진행하시고요. 자, 7시 방향 회전 중심으로 휠의 중심축. 자, 캐빈 6번. 자, 중심축. 자, 이제 휠의 ZX 평면과 캐빈 6번의 ZX 평면입니다. 자, 옵셋과 마지막 앵글 드리븐 체크해서 OK 진행합니다. 자, 메커니즘이 시뮬레이션 된다라는 마지막 메시지와 함께 이제 페리스 휠 어셈블리의 키네매틱스가 이제 마무리가 됐는데요. 자, 조인트 구성은 어셈블리 7개와 커맨드 7개입니다. 자, 캐빈이 6개, 그리고 휠, 휠 하나, 전부 다 레볼루션 조인트 구성으로 진행이 됐고요. 자, 컨스트레인트 심벌 트리는 하이드 진행해 주시고, 자, 키네매틱스를 자, 시뮬레이션 한번 진행해 봅니다. 시뮬레이션 키네매틱스 메커니즘 1번을 시뮬레이션 하는 걸로 더블 클릭해 보시면 다음과 같은 창이 이렇게 뜨게 됩니다. 그러면 1번 커맨드가 휠의 회전을 의미하는 겁니다. 2번 커맨드부터 7번까지가 캐빈 1번, 6시 방향 1번, 4시 방향 2번 캐빈, 2시 방향 3번. 자, 이런 식으로 자, 캐빈이 구성되어 있죠. 자, 그러면 휠이 90도 회전하는 상황에서 자, 캐빈들이 전부 다 옆으로 90도로 자, 누워버렸죠. 자, 그럴 때 각각의 캐빈들을 자, 방향을 어떻게 하느냐 하면 자, 1번 캐빈입니다. 하늘색 캐빈인데 동일한 각도로 회전을 하게 되면은 90이라고 하면요. 거꾸로 뒤집어지죠. 그래서
자, 1번 캐빈을 마이너스 90이라고 하면, 자, 전체 휠이 마이너스 방향으로 90도 돌 때, 자, 캐빈 1번은 플러스 방향으로 90도가 돌게 됩니다. 만약에 이 앵글 자체가 휠이 마이너스 방향으로 90도 돌고 캐빈들도 같은 방향으로 도는 상황이 된다면 여러분들이 키네매틱스를 적용할 때 어, 휠의 회전축을 먼저 레볼루션 조인트 구성 시 휠의 레볼루션 축을 먼저 찍은 게 아니라 캐빈의 레볼루션 축을 먼저 정의하고 그 다음 파트로 휠의 축을 정의한다면 회전 반경을 휠이 회전하는 방향과 동일한 방향으로 캐빈들이 회전을 하게 될 겁니다. 지금 여러분들이 영상을 보고 따라오시는 분들 중에서 앵글 자체가 휠의 앵글 각도와 동일한 플러스 방향으로 돈다면 그거는 레볼루션 조인트 구성할 때 축을 지정할 때 휠을 먼저 축을 정한 게 아니라 캐빈의 축을 먼저 정의하고 그 다음에 나머지 휠을 찍는 순서로 정했다면 같은 방향으로 돌게 됩니다. 같은 방향의 각도로. 자, 그래서 모든 캐빈 6개가 휠과의 레볼루션 조인트의 축을, 회전축을 선택할 때 제가 일관성 있게 레볼루션의 휠의 회전축을 먼저 정의하고 그 다음 두 번째 파트로 캐빈들의 축을 찍었기 때문에 다 나머지는 동일하게 마이너스 90도로 정의를 하겠습니다. 자, 이렇게 지금 90도 회전할 때 캐빈들이 6개가 마이너스 90도로 회전을 해가 지금의 안정된 자, 페리스 휠 대관람차가 만들어졌고요. 자, 인서트라고 여기까지의 커맨드 회전 각도를 한 개의 프레임을 삽입했습니다. 다음은 180도로 진행하면 마이너스 180도. 자, 이렇게 된 상황에서 또 한 개의 프레임을 더 추가합니다. 그러면 이 프레임이 삽입된 상황이겠죠. 자, 다음은 270도로 자, 회전합니다. 마이너스 270도. 자, 이렇게 해서 이제 또 3프레임을 삽입했습니다. 마지막 각도는 360도로 한 바퀴 도는 것을 우리가 아, 캐빈들이 앵글 각도는 마이너스 360. 자, 이렇게 각각 자, 방향을 정의했고요. 그러면 처음으로 돌아가서 점프 투 스타트 같은 방향으로 회전하게 되니까 자, 속도는 제일 느리게 해서 자, 플레이를 한번 진행해 보면 자, 다음과 같이 페리스 휠 대관람차의 휠이 시계 반대 방향으로 돌게 되고요. 그 시계 반대 방향으로 돌므로써 우리 캐빈들은 또 시계 방향으로 자, 각도를 맞춰서 도는 시뮬레이션이 자, 진행이 됐습니다. 자, 그러면 스탑하고 점프 투 스타트 처음으로 가서 OK 버튼을 눌러서 자, 지금 키네매틱스를 시뮬레이션을 마무리 지었고요. 자, 이렇게 컨셉 단계에서 시뮬레이션 된 자, 상황을 페리스 휠 서브 어셈블리라고 쇼 진행한 상황이면 자, 지금 이 실제 양산 모델링의 3D 모델링이 움직이는 건 아니잖아. 그죠? 자, 시뮬레이션 제가 더블 클릭을 해서 다시 한번 자, 진행을 한번 해보면요. 자, 속도를 자, 0.02 정도 속도로 해서 플레이를 진행했을 때 뒤쪽의 컨셉 단계에 자, 페리스 휠이 진행을 하지만 앞에 있는
실제 양산 모델링에는 자, 키네매틱스가 적용이 되지 않은 상황입니다. 자, 여기서 이제 컨셉 단계에서 키네매틱스 움직이는 거에 대한 자, 해당 휠과 캐빈 1번과 6번까지를 드레스업. 자, 드레스업. 우리 드레스업이라는 의미는 우리가 평상시보다는 옷을 좀 정장해서 좀 갖춰 입는 옷, 예, 꾸민다, 변장한다라는 의미가 드레스업 의미인데요. 메커니즘 드레스업이라는 기능을 이용해서 자, 컨셉 단계의 메커니즘 시뮬레이션을 자, 한번 매칭을 시켜 보도록 하겠습니다. 스탑으로 자, 여기 메커니즘 드레스업이라고 들어가시게 되면 자, 드레스업의 새로운 처음 드레스업을 만들 때는 U 드레스업이라고 우리가 만들어 놓은 메커니즘 1번에 해당하는 자, 부분에 대해서 드레스업. 자, 이제 옷을 입히게 됩니다. 자, 해당 픽스 1번부터 휠, 캐빈 1번부터 6번까지 이미 컨셉 단계에 키네매틱스가 구성이 되어 있는 자, 파트들의 자, 매칭을 시켜야 될 자, 파트를 이제 정해 주게 되는데요. 창을 조금 크게 키워서 이름을 좀 확인하면서 작업을 진행하면 좋겠습니다. 자, 픽스 1번은 페리스 휠 어셈블리의 픽스 파트가 되겠습니다. 자, 오른쪽으로 넘겨주시고, 그죠? 자, 다음 휠은 역시 휠 파트. 자, 캐빈 1번에 해당하는 부분은 캐빈 1번 파트 1, 캐빈 2번은 캐빈 1번 파트 2번, 자, 캐빈 3번은 3번, 4번은 또 4번, 자, 5번은 5번끼리, 자, 6번은 마지막 6번과 함께, 자, 이렇게 드레스업이라는 게 키네매틱스가 적용되어 있는 컨셉 단계의 파트와 그리고 서브 어셈블리에 양산된 모델링 파트 간에 짝을 지어준다라고 이해하시면 되겠습니다. 자, 오케이. 확인해서 이제 어플리케이션 트리 드레스업이라는 트리가 생성이 됐고요. 자, 여기서 마찬가지로 시뮬레이션을 진행을 한번 해보면 자, 루프 모드로 한 방향으로 잡아주시고요. 자, 속도는 가장 느리게 해서 플레이 진행해 보면 자, 컨셉 단계의 페리스 휠이 회전을 하면서 자, 여기에 드레스업으로 자, 연결되어 있는 양산 모델링의 자, 앞에 페리스 휠 어셈블리가 같이 키네매틱스 적용이 돼서 움직이는 걸 보실 수가 있게 됩니다. 자, 그러면 스탑하고 처음으로 가서 오케이 진행한 후에 지금 이렇게 만든 드레스업 기능의 키네매틱스를 리플레이 기능을 한번 자 만들어 보려면 자, 자 여기에 컴파일 시뮬레이션 그리고 리플레이 기능이 있습니다. 자, 컴파일 시뮬레이션이라고 지금의 리플레이 1 자, 기능인데요. 자, 이런 컴파일 시뮬레이션 작업을 하실 때는 타임 스텝이라는 타임 스텝 속도를 가장 느리게 해서 자, 오케이 진행을 해 주시면 자, 이 컴파일 시뮬레이션을 하면서 리플레이가 트리상에 지금 좌측 하단에 보시면 리플레이가 트리에 생성이 되는데요. 이 리플레이는 1배속, 2배속, 5배속, 10배속처럼 속도를 빨리 늘리는 것은 있지만 줄이는 건 없기 때문에 컴파일 하실 때는 자, 리플레이의 속도를 가장 느리게 해서 자, 루프 모드를 조정하시고 1배속, 2배속, 5배속, 10배속으로 자, 이렇게 플레이를 진행하실 수가 있습니다. 자, 1배속 리플레이, 2배속, 그리고 5배속, 10배속이 되겠습니다. 자, 이렇게 선택이 된 배속
위치에서는 한번 선택하고 휠로 속도를 이렇게 스크롤 휠로 이렇게 줄일 수가 있습니다. 휠 버튼으로 위로 밀면 속도가 줄어들고 밑으로 당기면 속도가 좀 빨라지고 자 그렇게 되겠습니다. 예, 이번 페리스 휠 대관람차 키네매틱스 예제는 드레스업 기능을 이용해서 컨셉 단계에 키네매틱스 적용된 레벨을 양산 단계 모델링으로 매칭하는 것을 한번 알아봤습니다.